ครับ งวดประจำวันที่ 16 พฤษภาคม 2568 เหลืออีก 2 วัน อีก 2 วัน ครับผม มาตามโค้งสุดท้ายพี่น้อง โค้งสุดท้าย ปู่เม็ดเดียวครับ ก็ มีฝันเพิ่มเติมบ่ปู่ ปู่อันนั้นแนะนำพรสวรรค์อัน ว่า ว่าห้าจะมาหรือไม่เนี่ย โอ้ ดังขนาดเด้อ โอ้ เลขอันหมายเลขโทรศัพท์พรสวรรค์ ครับผม ไหนล่ะปู่ ก็ 53 มันนี่ โอ้ แต่มันดังมาแต่ไสก็บ่รู้จัก อันนี้ดังคักอีหลี ตี้ เพิ่นว่าหมาฟ้าไว้ก็บ่อยู่ ตี้ โอ้ เลข 53 นี่ 53 เนี่ย เออ ปัด หมาฟ้าไว้ก็บ่อยู่ครับ FC ครับ พรสวรรค์ปู่อันนั้นไอ้ตั้งแต่เที่ยวแรกคนนี้เนาะ ครับผม แม่นครับ เออ 53 ว่าอันนั้นไอ้ที่ว่าห้าจะมาหรือไม่น่ะ ครับผม แม่นครับ มีห้าอย่างเนี้ย พรสวรรค์ 59 ครับ ปู่เลยว่าหมายเลขโทรศัพท์ 53 เนาะ ครับผม เออ มาถึงเลขดังเลยนะ ครับ หมาฟ้าไว้ก็บ่อยู่ติปู่ เออ เขาเจ้าอันนั้น โอ้ เลขดังเลยติปู่ เออ เลขดัง โอ้ พี่น้องเอ้ย ดังมาแต่ไสละ 53 บาด ครับ พี่น้อง เอา 53 ดังมาแล้วเด้อ FC ครับผม 53 ดังมาแล้ว ซื้อบ่ทันฮ้องพอไห้ โอ้ ก็ เลขตัวนี้ซื้อบ่ทันพอฮ้องพอไห้ จักสิมาแต่ไสเบิดเลย เอ้า คือจังเลขอันของคุณพ่อสวัยแท้ว่าซั่นแหล้ว ปู่ว่า 53 จะมา นี่ แต่ว่าเลขปู่ก็ เลขขันน้ำมนต์ก็ 951 นี่ล่ะ โอ้ โอ้ ครับผม เออ 951 ก็สิ 51 59 ไปซั่นตั๊ว ครับผม ครับผม เออ 91 แต่ว่าเลขในความฝันก็บ่ได้ฝันเพิ่มเติมนี่นะ โอ้ ครับผม ก็ฝันแต่ ก็ฝันเห็นนกเข้าแล้วว่าติ เออ นกเข้าหั่นน่ะ ครับ นกเข้าอะ มันฮ้องปูปูปูหั่นน่ะ แต่ว่าก็ได้แปล อันนี้ปู่แปลซื่อๆดอก เป็น ครับ 91 บาดนี้มันมารวบรวมที่มีอัน 91 51 กับ 95 ตัวพรสวรรค์เขียนไว้เนาะ ครับ ครับผม เออ แต่ว่าความในใจปู่น่ะ มา ตัวที่มากที่สุดก็คือสิเป็นเลขความฝันนั่นน่ะ 91 นี่แหละปู่ 91 เม็ดเดียว ยังครองความเม็ดเดียวคือเก่า ครับผม เออ 91 91 เม็ดเดียวครับพี่ เอา แต่ว่ามันก็เลขน้อยชุดเนาะ ครับ เขาเจ้าก็ผู้สิไปแปลไปพลิกหรือซื้อตัวตรงกัน แล้วแต่เพิ่น สิ ครับผม กลับก็ 61 ก็ได้สิบ่ปู่ ก็สิเป็นทำนองนั้นตั๊ว เออ มันต้องมีหัวขึ้นหัวลงเนาะปู่เนาะ จักเลย เอ้า เออ แล้วเทื่อของปู่มันก็มักเป็นอย่างนี้นะ ก็อย่าลืม เออ คือยังอัน กลับหัวได้พี่น้องเด้อ เออ เขียนไว้ คือยังอันไอ้ 83 แม่นบ่ ที่ผ่านมาน่ะ ครับผม คนละคนก็เอาตัวหนึ่งมาเพิ่ม เพิ่นก็ถืกอันสามตัวอยู่นี่แหละ ครับผม คนละคนมันก็ซื้ออันมัน 83 แล้ว คนละคนก็ 8 ไปใส่นำมันนะ ก็เป็น 838 มันก็ถืกตัวอยู่ ครับผม สำหรับ 91 น่ะ ถ้าสมมุติว่ามันสามตัวมันสิเป็นหยังบัดนี้ ถ้าอยากได้สามตัวสิบ่ปู่ เออ ให้คุณพุ่งลองพิจารณาเบิ่งดู โอ้ บ่มีละปู่เอ้ย สามตัว นกเขามันฮ้องปูปูปูน่ะ ปู่ก็แปลออกมาเรียบร้อยแล้ว โอ้ เข้ามันอาจสิเป็นเก้าจังซี้นะ เสียงมันคล้ายๆกัน อันบัดนี้ปูนกก็เป็นปูนี่เด้เพิ่นน่ะปู่ คันว่าปูปู ปูนี่เด้ เออ ปูก็ มันมีสิทธิ์เป็น พุ้นแหละว่าจังได๋ซั่นน่ะ จักแล้วล่ะครับผม พุ้นแหละ แล้วแปลไปเป็นแปด ครับ แล้วว่านั่น 89 891 โอ้ อันนี้สำหรับคุณแหล่เนาะ ครับผม ถ้าอยากได้สามตัวจังซี่ติปู่ อันนี้ปู่คิดว่าซั่นเด้บัดนี้ นะว่าไหนปู่ คิดว่าเลข 4 สิมาเป็นหลักร้อย โอ้ เลข 4 มาแต่ไสบัด ครับ เอาหลวงพ่อไสวคิดดู เออ เลข 4 มาจากไส ว่า เลข 4 มาแต่ไสวะติ เออ เออ ไม่ลืมแล้วปู่ ไอ้ เพิ่นว่านั่นนกเขานั่น มันนกเขาอีหยังล่ะว่าซั่น นะ ปู่ก็ว่า จักแล้วว่าซั่น บัดผู้เฒ่าเพิ่นลดว่านั่น นกเขาแมวนี่แหละว่าซั่น นก โอ้ มันตัวใหญ่เป็นนกเขาแมว นกเขาแมวแต่ว่าซั่น โอ้ แมวมันน้ำสี่กับน้ำเก้าว่าซั่น โอ้ จังว่าอัน ไอ้ปู่ก็เลย คันสิเป็น 991 ก็สิบ่คือเนาะ ครับ ปู่ก็เลยว่า สี่อาจจะเป็นหลักร้อยนะ ก็สิเป็นนั่น สำหรับความฝันเนาะ ความฝัน เพราะว่านั่น ผู้ลางคนว่าแปลให้แน่ อยากได้สามตัวว่าซั่น ครับผม ว่าแต่ปู่แปลน่ะ เอามาโลดว่าซั่น ปู่ก็เลยเอาเลขสี่มาเป็นตัวหลัก หลักร้อย เออ เลข หลัก สี่ ร้อย เป็นนั่น 491 ซั่นบ่ปู่ ก็สิ 491 ตัว โอ้ โอ้ ก็มี สิมีเพิ่มนี่คือ 491 491 กันเลขฝันเนาะ ก็เม็ดเดียวกันน่ะ ครับผม 491 เลขฝัน เออ มันก็ 91 ละ ตอนนั้นมันยังบ่ ครับ เสด็จน้ำ ครับผม บ้านนี้นั่นก็เลยอัน เพิ่นว่า โอ้ มันเป็นสามตัวก็ได้ตัวว่าซั่น เอ้า คันเป็นนกฮูกเด้ปู่บัดนี้ นกฮูกก็สิเป็น เออ นกเขามันก็นก นกฮูกก็เป็นห่านเนาะ เออ มันก็เป็นนั่น 951 เออ มันก็มีแล้ว ครับผม มันก็มีแล้ว 951 เออ ตัวใหญ่ๆ นี่ เฮาก็เบิ่งบ่ออกว่ามันเป็นนกฮูกคือนกเขา เพิ่นว่านกเขาแมวตัวเพิ่น นกเขาแมวติ เพิ่นว่าแมวนี่ น้ำสี่กับน้ำเก้า โอ้ ปู่ก็เลยว่าเก้ามันมีอยู่แล้วก็เอาสี่ใส่ซะว่าซั่นเถอะ แต่ว่ามันฮ้องปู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 ว่าติ เออ มันฮ้องปูปูปูว่าซั่น โอ้ เอา คันเป็นนกฮูกก็สิกูฮุกกูฮุกแล้วเนาะ เออ โอ้โห อัน กูฮุกบ่ได้ 95 บ่ได้ไว้อีกนี่ โอ้โห มัน นกเขามันก็มีสองอย่างเนาะ ครับผม ปู่ก็บ่รู้จักดอกว่า ผู้เขาเจ้าอยู่บ้านนอกเขาเจ้ารู้จัก ก็เอิ้นนกเขาบักกอกกับนกเขาอ่อน เออ นกเขาแมว เออ ก็นกเขาแมวเนาะ ครับผม ก็นกเขากับบักกอกตัวน้อยๆ มันฮ้องก๊อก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  โอ้ อันนกเขาตัวใหญ่ๆ นี่มันต้องอื้ออื้ออื้อ โอ้โห เออ มันจำเสียงได้ผู้นี้เดี๋ยวนี้ เออ เออ บ้านนี้เสียงส่วนมาก เพิ่นโทรมาหาปู่ ครับ เพิ่นว่าถ้าสมมุติว่า อยากได้เป่าว่าซั่น นะ ปู่ก็ อันนี้บ่ต้องเขียนลงนะ เออ เพิ่นโลดอัน ถามว่าคันมันเป่าสิตัวใดล่ะปู่ ถ้าเป่ามา ถ้าเป่ามาว่าซั่น ก็คิดว่าเป็น 99 กับ 44 ตัว ก็เลขความฝันได้เลขอันเป่า ครับผม กับนกเขาเนี่ย มันก็น้ำเก้าอยู่แล้ว ครับ ถ้าเป่ามันก็สิเป็น 99 กับ 44 เท่านั้นตัว ครับผม เออ คือจังอันงวดที่ผ่านมาน่ะ อายุกู 83 ปีแล้วตัว พอตายแล้ว เออ ครับผม เออ คันเป่าปู่ก็บอก 33 ก็ 88 นั่นเด้ เออ ครับ เพิ่นว่าเตือนมาเป่าอีก เฮ็ดจังได๋เพิ่น โอ้ มันก็บ่ยากเด้ล่ะ อันเก่าเลขความฝันนั่นล่ะ เออ ก็สิเป็น 99 กับอัน 44 ถ้าเป่า เออ ถ้าเป่า นะ เอฟซี ฟังเอาเด้อครับเด้อ 99 กับ 44 ปู่ว่าบ่ให้เขียนลง เออ ถ้าสมมุติว่า มักเป่า อัน คันมักเป่าก็ตัดหนึ่งออกก็สิเป็น 944 ไปจังซั่นตัว หรืออัน 494 ไปจังซั่น ครับผม มันหัวแหลมๆ คือกัน ก็สิจังซั่นตัว ขีดคำเดียวใส่มันก็เป็นสี่ตัวเนาะ แต่ว่าปู่เขาก็รู้จักนี่ว่านั่นนกเขาแมวนี่ น้ำเก้ากับน้ำสี่นี่แหม ครับผม กันน้ำเก้ากับน้ำสี่ก็เอา 94 โลดแล้ว ครับ แม่นบ่ล่ะ ครับผม มันก็บ่ได้ยากนี่แหละ บัดนี้ ไอ้นกก็สิเป็นหนึ่งก็สิเป็นอัน 491 ตัว ครับผม บัดนี้ถ้าสมมุติว่าอันนั้นมักเป่าก็มันก็สิเป็น 944 ตัว ครับผม ปู่เราคิดว่าซั่นน่ะ เออ เอา เอฟซี ครับ เออ จัดเอาเด้อครับเด้อ 944 สำหรับไอ้บุคคลที่มักเป่า ครับ อันนี้อันแปลตามคำโบราณออกมาเนาะ ครับ เป็น 944 เพราะนกเขาอัน นกเขาแม่มันเป็นเก้ากับสี่เพิ่น ครับผม เพิ่นแปล ครับ แต่ว่าปู่ก็ไปเบิ่งในตำราฝันบ่มีเลย ครับผม แต่ว่าคนโบราณเขาแปลแบบนั้น บัดนี้คันว่ามักเป่าว่าซั่นมันก็สิเป็น 944 ตัว ครับ แต่ว่าอันที่เฮาลงไว้แล้ว อ้ายแปลไว้ครั้งที่หนึ่งมันบ่ ครับผม เป็น 91 ในความฝันน่ะ ครับผม บัดนี้นกเขาแมวมันเป็นสี่ว่าซั่น ก็สิเอา 4 เป็นหลักร้อย คันเอาไปไว้ทั้งอันนั้นมันก็สิเป็น 914 ตัว ครับ เออ ก็แล้วแต่เขาเจ้าสิพิจารณาเอาดอก ครับผม สำหรับเลขปู่มันก็อยู่อันเก่าหั่นล่ะ แต่ว่านั่นผู้ที่เพิ่นสิไปหาเพิ่มเติมนะ อ๋อ คือจั่งงวดว่าหั่นน่ะ ปู่ให้ 83 เม็ดเดียวน่ะ เพิ่นไปหาเพิ่มเติมมันถืกหลายอยู่เด้ล่ะ ครับผม เออ ก็มันก็หลายหมู่บ้านหลายจังหวัดนะ แม่นครับผม มันหลายจังหวัดอยู่เพิ่นโทรมา ก็ย้อนนั่นพวกคุณสองคนนี่แหละ เออ เป็นซื้อ มันบ่ได้เรียงนะ จักอันใด จักอันใดก่อนอันใดหลัง ครับ จับใส่เลยคือเก่า เออ ปู่เอาเรียงหลายไปหาหน่อยซื่อ อ๋อ ครับ มันที่จริงแล้ว เอฟซีก็ไป เออ หมุนเอาอยู่นั่นหกที่นั่ง คันน้อยไปหาหลายมันก็สิเป็นนั่น ครับผม 159 ตัว ครับผม อันนี้ปู่เรียง เลขขันน้ำมนต์เนาะ หลายไปหาหน่อย เลขขันน้ำมนต์ ส่วนมากไอ้แถบนี้เขาเจ้าอัน เพราะว่าปู่ไปเฮ็ดอันขันน้ำมนต์ สามสี่งาน มันเข้าแทบทุกงานนี่แหละ ครับผม เพิ่นก็เลยเล็งไปที่อัน 951 นั่นแหละ โอ้ ไอ้เลขขันน้ำมนต์เลย โซน 91 นะปู่ เออ 91 เลขขันน้ำมนต์ 951 เออ เลขขันน้ำมนต์ก็ 951 ครับผม มันเป็นสองจังหวะ ครับ ส่วนเอฟซีสิไปแปลเอาก็ขึ้นอยู่กับเอฟซีนะครับเด้อ ฟังความฝัน ฟังความเว้าของ ผู้ลางคนว่า โอ้ย ขันน้ำมนต์บ่เอาดอก มันก็สิเป็น 91 ตัวเดียว ครับ ครับผม เอา เพราะว่าเลขศูนย์เม็ดเดียว ครับ มันก็มีอยู่นี่แหละ 91 ก็อยู่ขันน้ำมนต์ก็มี